সম্মান রাখছইন, মৌলভীবাজারর নি গীতিকার কয়েছ ভাইয়ে 2000টা টেকা দিছইন। আল্লায় তানরে সাহায্য করবা। আমরা আসলে নিজর লাগি আইছি না, যেরা দিরাম এবং যেরা নিরাম, আমরা দুইজন অসহায় মানষর দায়। আপনারা যারার তৌফিকে কুলার দিরা, যারার কুলার না, আপনারা দোয়া করবা, বুঝছইন নি? আপনারা দোয়া করবা আমরার লাগি, আমরার এই দুইটা রুগীরে যেন আমরা তারার মার কুলো সুস্থ অবস্থায় ফিরত দিতাম পারি। বড় আশা করিয়া ঘর থাকি বার করিয়া লইয়া আইছি, বড় আশা করিয়া লইয়া আইছি। এই অনুষ্ঠান করিয়া আমরা ডাক্তার দেখাইতাম, এই যে আশা ভরসা লইয়া আইছি, আল্লায় আমরার আশা পূরণ করতা। আল্লায় আমরার মন দেখরা, আমরা কি কারণে আইছি। ভাই, আমার প্রতিটা শিল্পী আইছইন। তুলে দিলাও স্পিকারে। ইনো কাট্টুশ আলী সাবও আইছইন, তাইনও আপনারার লগে দুই কথা মাতবা। এরপরে আমার মুজিব ভাই আইছইন, ইকরামউদ্দিন ভাই আইছইন, শিল্পী আকরাম আইছইন, মোটামুটি সব বড় বড় শিল্পী আইছইন। আপনারা আমরারে আপনারার দরজার জাগা দিছইন, যেনো আপনারা অনুষ্ঠান করিয়া আপনারা কালেকশন করউক্কা। যথেষ্ট আপনারা আমরারে সম্মান দেখাইছইন, আর কিতা পাইতাম? আর একটু সম্মান দেখাও, আর একটু সম্মান দেখাও। আপনার 10 টেকা 20 টেকায় আমরার অনেক সাহায্য অইবো, অনেক সাহায্য অইবো। বিদেশ বাদেশ যেবা যারা আছইন, আপনারা প্রবাসো আছইন, আপনারা দেখরা, আমরা আজকে ভিক্ষাত লামি গেছি, গামছা বিছাই দিছি আমার সিলেট বিভাগীয় বাউল কল্যাণ সংগঠনর সভাপতি সাবরে লইয়া, ভাই ভাই সংগঠনর সদস্যবৃন্দরে লইয়া, সবরে লইয়া আজকে ভিক্ষা আপনারার দরজাত আইছি, ভিক্ষা করার দায়। আমরারে এক জেরা সম্মান দেখাউক্কা। আর দোয়া করবা, একজনে আরজনর লাগি দোয়া করতাম। এ বাবা, হরে দি ধাক্কাইস না, কইলাম নু ফালাইয়া বাড়ি দিমু, আর সত্তা স্বীকার করে। ওই, জানো নি কিতা, তার মনো অয় সরকার, কইতে পারের না। আরো জনে ধাক্কাইয়া মারি না। সরকার অইলেও তা করে মনো অয়, নায় নি? কইতে পারস নি? আগে সরকার দুর্গা অইছিল নি তোর? না, আমার তো কিরর অইছে। ওই আমার নাতিও অনু দেখি আইছে। তুমি কই, কইলাম স্টেজো আইতে। আমার গীতিকার বেটা। অনু রাখি দে। ওই রে, সব এখানে করি। আপনারার গেছে আমি আজকে, আমি ই সাইডে অনুষ্ঠানর দায় দুইবার আইছলাম আমার ইকরামউদ্দিন সাবর বাড়িত, নিউন্দা, আর আজকে আইলাম আউশকান্দি, আজকে আউশকান্দি আমার প্রথম প্রোগ্রাম। মিলু চৌধুরী ভাইয়ে 3000টা টেকা দিছইন। আপনারাও সাক্ষী, আমার আল্লাহও সাক্ষী। 3000 টেকা। আমরা স্টেজো কেউ যে করবা, জসিম ভাই, কিছু মানুষ হরাইয়া দেও। মানষে খায়া দেখলে মায়া বাড়ে। কম্বল এখান আনিয়া দিলেই লাই, ওবা, মানষে আমার মুখ কানো দেখেন না। ও মুখা অইয়া বইও না, আমার ওটাই দেখো। খায়া দেখলে মায়া বাড়ে না নি? তুমরা দিলায় না, ফালাইয়া বাড়ি দিলে। টেকা পাঠাও, টেকা পাঠাও। টেকা পাঠাও, 10 টেকা, 20 টেকা পাঠাও। আল্লাহ, কত কষ্ট করে আমার ইটা। দাদার সম্মান বাড়াইয়া দেও। আমরা যেরা খাড়া আছো, বই যাও, বই যাও, বই যাও। বইয়া মানষরে দেখার সুযোগ করিয়া দেও। ওবা, শেষ মেশ দিলাও রে বা। দিলা। বাতাস আইওর, বাতাস আইওর, বাউলাই লিব। আমার প্রতিটা মানষর আর মেন্তর পয়সা আইনো। পয়সা রুজি করা বড় কঠিন, সুজা না। আমার প্রতিটা মানষর 10টা টেকা, 20টা টেকা বড় আর মেন্তর। ইগিয়ে কম্বল গালা ইবায় দিলাইলে, এখন ইবায় ক্যামেরা, আমার প্রবাসী অকলে দেখরা, অসম্মান অইবো ভাই, লাম জল দিলাম। ইগু আমার নাতি, তুমি তাইন বেজার অইও না। কইতায় পারো বুলি বেটায় খালি গা গা করে। কিতা করবায় দি? এই, ওই তো, তল ছুটাইবি। আচ্ছা, আচ্ছা। হ্যাঁ। ফাটাই দেও। আরো আতে আতে ফাটাই দেও, ফাটাই দিলে আমরা। অন থাকি। আর আপনারা বিত্তশালী যারা আছইন, মন থাকিয়া আমার এলাকার এক মসজিদো একজনে সাহায্য করছিলা ফ্যান চাইরটা। তো আমার এক মামায় উঠিয়া কইলা, "আপনারে আরো সাতাইমু।" এমন এক ভদ্রলোক উঠিয়া কইলা, "তুমি সাতাওরায় কে? আমার জানে কইলে আমি আরো দিমু।" হাছা নায় নি? ফ্যান চাইরটা দিছি, আমি এসিও লাগাইতাম পারি। তুমি আমারে সাতাইরায় কইয়া ছোট কররায় কেনে? তে হাছা, আমরা আপনারারে সাতাইতাম কিতা? ইখানো তো আপনারা দিতা একজন মানুষর কল্যাণে, মানুষর সাহায্যার্থে। অতএব আজকে আপনে একজনরে, দুনিয়া বদলার জাগা রে বাবা অকল, ভাই অকল। আর একটা উপদেশ দিমু, মানষরে মাফ করা হিকো। তুমারে একজনে মারি দিছে এক চটকনা, তুমার শক্তি আছে, খালি কইও তুই শান্তি নি, এমন শরম পাইবো, এ তুমার গেছ থাকি একটা জিনিস শিক্ষা নিবো। আর তুমি যুদি সামান্য জিনিসর দায় কও বুলে, হে তো মনে হয় আমার পাওয়ার সম্বন্ধে জানে না। আমার এক ছোট ভাই, হে হয়তো লাইভও দেখবো, সিএনজি চালায়। আমি আর হে চার অটোলো বইরি, অটো বুঝরায় নি? চার অটো, আপনে একটু বউক্কা। আপনার এক করগালায় আমার কত মানুষ নাই? অয়। তো চার অটোর মাঝে বওয়ার চাক্কা পানিত পড়িয়া আমারে ভরাইছো না কুন্তা না, তাইন গিয়া মারি দিছইন তারে দুইটা চটকনা। আমি কইলাম, "ও করলেটা কিতা? করলেটা কিতা?" কয়, "না, না, হারছিল নু ভরাইয়া।" আমি কইলাম, "ভরাইলো নি বেটা, ই করলে কিতা তুই?" আমি কইলাম, "রে ভাই, দুনিয়া বদলার জাগা, করলেটা কিতা তুই? আমি চা খাইরাম নুসরাদিত, তুমি আছলায় মনে হয় না, কে আমারে দিছে ফোন, ও ভাই তুমি কই?" বুলে, "আমি তালতলাত বে।" বুলে, "তুমি অনো বও রে বা, আমি তুমারে আইয়া চা খাবাইমু।" আইছি, আবার বাদে কইলো, "অউ দেখো আমার গর্দনাখান। তুমি যে কইছলায় 3 দিন গেছে না আমারে, অউ কুরুয়া, দয়ামীর পার অইয়া অনো মাঝে মোটরসাইকেল আলায় এমনে মারি দিছে।" এরা আবার কই থাকি যার মনে হয়, ই এলাকার মানুষও না, মারি দিছে, ফুলাই দিছে তারিখ আলা। অউ দিন কইলো, "ভাই, তুমার কথাটা কইছলায় 3 দিন না, আমি তো আসলে শরীলর শক্তির জোরে মারি দিছি, কিন্তু 3 দিন গেছে না, বুঝি গেছে।" বাবারে, মাফ করা হিকো। তুমি যুদি ছোট একটা জিনিসে একজন মানষরে মাফ করিয়া দেও, বড় একটা জিনিসে আমার আল্লায় তুমারে মাফ করি দিবা। আর যেরা স্টুডেন্ট অকল আছো, বুঝছো নি, ছাত্র ছাত্রী, আমি তাই কিনিছি, লন্ডন যাইতাম, বুঝছো নি, আমারে একজনে কইছে নিবো, নিলে কি যাইমু, কি আসা নাই নি? আইমু। তো স্টুডেন্ট অকল যারা আছো, মন দিয়া লেখাপড়া করিও রে বাবা অকল। আমি লেখাপড়া জানি না, আমার অত লেখাপড়া নাই। অউ দেখো, তারা চিল্লাইয়া নাই নি ভাতি, অনো বাবা, অনো বাবা, আমি ন থাকতে আর ভলান্টিয়ার কে? হাছা নায় নি? কত মানুষ নীরবে খাড়াই রইছে, তুমাতান আর লাগতো নায়। কারণ আমি জানি আমার পাগল অকল আমি কিলা থামাইমু, আমি বুঝমু। তো যাইরাম জিন্দাবাজার যাইতাম, কইলাম, "ও বেটা, জিন্দাবাজার কুনবায়?" আমারে দেখাইয়া দিছে, "ও রংমহল আছিল যে ও বায়।" আমিও শিশু পার্কর অনো গিয়া কইলাম, "কুনানো বা জিন্দাবাজার?" কয়, "তুমি যেবায় থাকি আইছো ও বায়।" আমি কই, "আমারে নু কইলো ও বায়।" কয়, "আপনে কিতা সাইনবোর্ড পড়া পারইন না নি?" বুলে, "না রে বাবা, আমারও তো লেখাপড়া নাই। লেখাপড়া যুদি করতাম, তে আমারে অউ বেটায় দেখাইয়া দেয়নি বাবা। আন্তাজে আমারে আরো চাইরগাঁও আটাইলো।" বুঝছো নি? লেখাপড়ার বড় দাম রে পুত। আমরা যেরা বাংলা জানি, ইংলিশ জানার চেষ্টা করো, কারণ এখন হকল সাইনবোর্ড উইনবোর্ড দেখরা ইংলিশ অইছে। দরকার আছে। আমরার আতো যে মোবাইল আইছে, সবউ ইংলিশ। আমি রিংটোন একটা বদলাইতে অইলেও লাগাবাড়ি যাওয়া লাগে, আমি পারি না। আচ্ছা যাও, যে কথা কইতাম আছলাম, আপনারা আতে আতে দেউক্কা, আমরা এই মুহূর্তে আরো দুই চাইরটা কথা মাতিয়া রাখি দিমু, আপনারাও কষ্ট কররা। আমার বন্ধু আইছো, কই আছলা? নাজমা বেগম লন্ডন প্রবাসী, 5000টা টেকা দিছইন। কৌশালী কিতা ইয়নি? সৌদি প্রবাসী, সৌদি প্রবাসী আমার গৌশালী, তাইন দিছইন 2000 গু টেকা, বুঝছইন নি? ধরো, ধরো, রাখো। অউ যে আমি লামি গেলে তো হইতো। কিতারে হুত বাবা? রিপন ভাইয়ে দিছইন হাদিস ভাই, হারিস ভাই, নায় নি? হারিস ভাই, তসু ভাই, 5000 টেকা তারা তিনজনে মিলিয়া দিছইন। আর কিতা পাইতাম কউক্কা? একজন মানুষ এক অনুষ্ঠান দেখাত আইয়া এই যে পয়সাগুলা দিয়া যার, আল্লাহ, তারারে বা তুমি সাহায্য করিও। আমি কিতা করতাম, শেষ নি? ও, আপনারা না দিলে নু আমারে তারা লামাই দিবো। ওই দেখো, সভাপতি সাবে কইরা ওলা বাদ দেও তে। আর না, আমি বকর বকর করমু, তুমি তো যাওগি সিলেট যাইতা। ও, তুমি সিলেট যাওগি। ও, আমার পাগল অকলে আমারে দিবা। আমার লাগি দোয়া করিও রে বা, হায় রে হায়। আমার অত মানুষ। ওবা, সভাপতির একটা অনুরোধর গান বুলে আমি করতাম। আমার শ্রদ্ধেয় করিম সাবর জন্মদিন গেছে না নি কালকে? মৃত্যুবার্ষিকী, সরি, সরি, মৃত্যুবার্ষিকী, কইয়া দিতে, আর দিলাম টাকা ভালো। আমার করিম সাবর একটা গান গাইলাই, আমার সিলেটর রত্নগর্ভ মানুষ, গতকালকে তান মৃত্যুবার্ষিকী গেছে 10 বছর। কই যে 10 বছর 4 দিনে গেছে। ও শৈলেন, বিচ্ছেদ ধরলাম রে ভাই হাঞ্জাওয়ালা। সাইজ ফোন মারিস না। শান্ত অই যা রে মানুষ। আর শফিকে তো আছে উতা। আমার ইতা নাতি অকল যেন যাইতা রে ভাই। ঘুমায় না রে ভাই রে, ঘুমায় না। যেন ফুলের গন্ধে ঠেকিয়াছি ফান্দে, গলে পড়েছি প্রেম মালা মরণ বালা। প্রাণে আর সয় না দারুণ জ্বালায় আমার, প্রাণে আর সয় না দারুণ জ্বালা। প্রেম ফুলের গন্ধে ঠেকিয়াছি ফান্দে, প্রেম ফুলের গন্ধে ঠেকিয়াছি ফান্দে, গলে পড়েছি প্রেম মালা, মরণ বালা। প্রাণে আর সয় না দারুণ জ্বালা, আমার প্রাণে আর সয় না দারুণ জ্বালা। আহার অনাহার গো মনে, নিদ্রা নাই দুই নয়নে, শয়নে স্বপনে যায় না ভোলা সজনী গো, শয়নে স্বপনে যায় না ভোলা। আহা! আহার অনাহার গো মনে, নিদ্রা নাই দুই নয়নে, শয়নে স্বপনে যায় না ভোলা সজনী গো, শয়নে স্বপনে যায় না ভোলা। বুঝাইলে না বুঝে মনে, জ্বলে মরি নিশিদিনে। বুঝাইলে না বুঝে মনে, জ্বলে মরি নিশিদিনে। অধর কান্দে মন প্রাণ জ্বালা, মরণ জ্বালা। প্রাণে আর সয় না দারুণ জ্বালা, আমার প্রাণে আর সয় না দারুণ জ্বালা। আরো দিলাও রে বা। দেখে চিন্তা করা দিতাই দিলাও। আমি কান্দিব শিয়ালে রাঙা। সজনী গো, আমি কান্দিব শিয়ালে রাঙা। দিয়া তোমার প্রেমালিঙ্গন শান্ত করো এ পোড়া মন। দিয়া তোমার প্রেমালিঙ্গন শান্ত করো এ পোড়া মন। সরল তুমি, নাম তোমার সরলা মরণ বালা। প্রাণে আর সইও না আমার জ্বালা, আমার প্রাণে আর সয় না দারুণ জ্বালা। আপনারা লেখাইতাও পারেন, লেখাইয়া যাউক্কা, 1500 লেখা। বাউল আব্দুল করিম বলেন, ঘনা দিন ফুরাইয়া গেলে যাব চলে আমি যে একলা। সজনী গো, যাব চলে আমি যে একলা। বাউল আব্দুল করিম বলেন, ঘনা দিন ফুরাইয়া গেলে যাব চলে আমি যে একলা। সজনী গো, যাব চলে আমি যে একলা। বন্ধু আর পিতা মাতায় কি করিবে ভবের মায়ায়? ভাই বন্ধু আর পিতা মাতায় কি করিবে ভবের মায়ায়? যমের কোঠায় লাগবে যেদিন তালা, মরণ বালা, প্রাণে আর সয় না দারুণ জ্বালা, প্রাণে আর সয় না দারুণ জ্বালা। এই, এই, কিতা অইছে? ও বাবা, এই, মার, মার, মার। কোকিল মত্ত মধুর গানে, ভ্রমর মত্ত মধুর গানে, আমি কাঁদি বসিয়া নিরালা। সজনী গো, আমি কাঁদি বসিয়া নিরালা। কোকিল মত্ত মধুর গানে, ভ্রমর মত্ত মধুর গানে, আমি কাঁদি বসিয়া নিরালা। সজনী গো, বসিয়া নিরালা। দিয়া তোমার প্রেমালিঙ্গন শান্ত করো এ পোড়া মন। দিয়া তোমার প্রেমালিঙ্গন শান্ত করো এ পোড়া মন। সরল তুমি, নাম তোমার সরলা, মরণ বালা, প্রাণে আর সয় না দারুণ জ্বালা, প্রাণে আর সয় না দারুণ জ্বালা। 500 টেকি আনতে আমারে পথ দেও, আর 5 টেকির লাগি মনে হয় আমারে দিবার দিলে না। আমার অগুরাত থাকি আমি আনমু, 8 আনা হোক। ওই, ওই, এমন সুন্দর, 500 টেকির নোট দেখলে কইব, লইলাই আসলো। আর 2 টেকি দেখলে কতর জিনিস আর দিও না রে। ওই, ওই। বুঝছেন?